పేరు సాహితి. నేను ఎన్టీఆర్ డిస్ట్రిక్ట్ నుంచి వచ్చాను. ఇవాళ నా టాపిక్ నమస్కారం. నమస్కారం అనేది గౌరవం, అనుకువ మరియు అవతల వ్యక్తిలోని దైవత్వాన్ని గుర్తించే ఒక ఆధ్యాత్మిక పద్ధతి. 5 పంచేంద్రియాలు, 5 జ్ఞానేంద్రియాలు భగవంతుడికి అర్పించాలి. నమస్కారం చేసేటప్పుడు 2 చేతుల్లోని శక్తి కేంద్రాలు ఉత్తేజితమై ఎదుటివారు ఎక్కువ కాలం గుర్తుంటారు. నమస్కారం వలన ఒకరి నుండి ఒకరికి క్రిములు అంటే అవకాశం లేదు. నమస్కారంలో కూడా చాలా టైప్స్ ఉంది. ఇది శాస్త్రాంగ నమస్కారం అంటే ఓన్లీ అబ్బాయిలు మాత్రమే చేస్తారు. ఒంట్లో ఉన్న 8 అంగాలు భూమికి అంటేలా చేస్తారు. ఇది పంచాంగ నమస్కారం. ఇది అమ్మాయిలు మాత్రమే చేస్తారు. 5 అంగాలు మాత్రమే భూమికి అంటాలి. ఇది హృదయపూర్వక నమస్కారం అంటే నార్మల్ నమస్కారం. శాస్త్ర నమస్కారం అంటే వెంకటేశ్వర స్వామి ముందు ఇలా పైకి ఎత్తి పెట్టేదాన్ని శాస్త్ర నమస్కారాలు అంటారు. గురు ప్రణామం అంటే గురువుల ముందు ఎలా నమస్కారం చేస్తారు అనేది గురు ప్రణామం. ఈ సూర్య నమస్కారాలు ఈ 12 ఉంటాయి. సాయిరామ్.